观众朋友，苏州评弹艺术促进会啊，是由江浙沪各苏州评弹团体的艺术家们自发组成的艺术专业类的社会团体，也充分体现了江浙沪评弹一家亲的氛围。那接下来登场的三位啊，是协会的核心成员，他们分别是吴中区评弹团的钱国华、陆仁明，浙江省评弹团的严丽花。这三位团长除了完成日常行政管理工作之外，常年坚守书坛，为观众们演出。让我们为他们的敬业精神鼓掌致敬。他们将为我们带来的是弹词经典《神弹子·戏书》，掌声欢迎。 辣辣松江个西门有座桥，叫守夜桥。桥头边浪向有家人家，是伲松江个首富，神弹子侯林个屋里。哔啵哔啵哔哔哩哔啵，啪啪。小楼鼓打而进，四周围静悄悄，鸦雀无声。哎，就辣搿歇辰光，屋面浪向声音来了。 来！江湖女斗冲霄汉，专打人间抱不平。三，江湖浪荡浪荡江湖，监察单刀除暴安良，我就是杜鹊桥。走。凭良心讲，说小书有搿两来，自家已经觉得勿容易了。梁上君子杜鹊桥，为朋友两肋插刀，为弟兄是肝胆相照。今朝从山东赶奔松江的目的，就是为仔神弹子侯林。追慕侯林的大名，要搭倷结一个朋友，拜一个弟兄。现在浑身压印一口上屋面，往后家里向翻进来，直到第二进，我去，两足一抬，两只脚的脚尖，啪，刚刚点地，嘎，听见声音人缩了，望准假山背后一步，推眼观瞧。旁边一扇腰门悄悄然打开，里向出来一个女人，年纪蛮轻，20来岁，面孔十分标致，手里向一盏蜡台火么，正所谓灯下之美人。但是杜鹊桥经验丰富啊，一看搿个女人半夜三更打扮得来像棺材里向倒出来这个，花枝吹喇叭叫一头邪气。 有意种花花不发，无心插柳柳成荫。各位，灯下之美人勿是别人，侯林个属意家叫贾氏娘娘，叫贾兰英。虽然说嫁拨了侯林，但是夫妻感情啊相当淡薄。哎，近来勿对哉。自从侯林结拜弟兄兵部公子周斌进仔侯府过后啦，就是娘娘一眼就看中哉。为啥么？搿位公子非但面孔标致风流倜傥，外加才情也是好。娘娘肚里向转念头，倘使能够搭俚成功一对么，可是心满意足。哎，今朝机会来哉。男人行上府尹，朋友屋里向吃酒，看上去今朝一夜天勿转来哉。那么呢，今朝夜里到书房间去碰头周斌么，以解相思之苦。打定主意大打扮，头浪向馒头擦汏，面孔浪向涂脂抹粉，身浪向全新个行头么，脚浪向一双脱刮了全新个鞋子，手里向执好一只蜡台火么，一大路下西楼。啊，贾氏啊，贾氏，你也不稳了。哒哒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 。一路对唱曲子来来到书房间门跟首，硬硬头皮起直头，门浪向，哒啦啦啦啦啦啦，哒哒。 书房间里向坐好一个读书相公，兵部公子叫周斌，今年18岁，搿张面孔生得登样。伊搭个韩林是结拜弟兄，此番住辣该搭。今朝阿哥到朋友屋里向去吃酒，临时走个辰光关照周斌，说：“好兄弟啊，倷蹲辣书房间里向等我啊，假使等勿及么，倷先困吧。”哎哟，弟兄两家头个感情实在深勿过呀。现在两更多点，等等阿哥勿转，望望阿哥勿来么，哎哟，辰光勿早哉，搿么呢，让我先去困吧。读书相公，书本边浪放一放，立起身来，正要想望仔内书房去。哎，突然听见外头房门浪向，哒，哒，哎呀，有人哇！哦，为得个阿哥转来哉。外边哪一个？ 叔叔，是奴。 哎呀，嫂嫂个声音嘛！哎，日里向呢，从来勿到书房间里向来个，哪会得半夜三更来个呀？搿个诸多不便。嫂嫂，时光不早，还是待等来朝，你哥哥一起来吧。 呀，阿是娘娘搿来勿夸张个，啥个关照我明朝搭男人一道来，搿道里向专业的搿种人个事体么，哪好搭男人一道来呢？晓得个，倷勿肯开门，好得闲话都讲好了个。啊，叔叔，想此间的房廊是你家的，还是奴家的？ 哦哟，周斌面孔涨得血血红，晓得勿灵哉。嫂嫂，我误会哉喂。哎呀，半夜三更，男女关系授受不亲，拨人家看见讲闲话个。嫂嫂动气哉，没办法，走过来门闩去脱，门打开来嘛。嫂嫂。 哟，叔叔。 里边请呐。 嗯，是。嚯，娘娘搿来做功搿么叫好。当伊一声人进来个辰光嘛，像是一只脚辣门槛浪向一搭嘛，人望仔门前一冲，眼睛伸出两只手嘛，对俚望望，喂，来接一接娘。 这是假的！是伯伯后头侪看见了海，听俚笃个称呼方始晓得叔嫂个名分。耶，叔嫂两家头日里勿碰头，哪会得半夜三更书房里来碰头呀？嚯，搿个女人做功十足，人踏进去像煞一只脚，门槛浪向一扳，人往前头一冲，伸出两条手，顶好拿周斌来接一接，啥体拿周斌接一接，趁相势里握一把手么，吃吃小白脸个豆腐啊！ 周斌上当哉呀！哎呀，嫂嫂的进来哉喂，不由自主，两只手伸过来么，正要相接，突然周斌想着，男女有关，肌肤相触，成何体统呢？手接手，勿礼貌个，所以个两只手伸到一半，嘡，缩转来。那么搿个嫂嫂辣浪跌进来跌上脱个，哪办呢？起只肩胛，望仔门前，嘡一送，嫂嫂，不稳了。 嗯，是。哒，肩胛浪向一搭么，人到里向，身体坐定。随手拿袋好望准书桌浪向一放么，就上娘娘两只小眼睛啊，独上盯牢仔读书人辣浪看。 读书相公夹袋坐定，对神道一句闲话没得。为啥么心里向有点急？半夜三更，嫂嫂来，勿做啥个大事体哇？眼观鼻，鼻观心，心观脚背头，有青头，老实头么，三个像个木人头呀。 哎呦，气煞外头听壁脚个该来头。那女人进去么，大恰恰对只窗户外头辣辣听壁脚。那么听壁脚么，顶好倷笃闲话多，我听了海舒服相，煞客相。现在倷笃一句闲话也没么，大恰恰只要蹲辣辣外头耐心个等待啊。 哎，但是个周斌并勿来哉，比下去天要亮个，先开口吧。嫂嫂。 哟，叔叔。 夜半三更到此，则甚呐？ 叔叔，想今日你家哥哥不在家中，各位女婿特地下得里头茶推茶开，各位路经此间么，与叔叔前来叙谈叙谈呀。 哦，等我里谈谈讲讲个，搿个正常个，叔嫂两家头谈谈家常，但是辰光勿对，呒不半夜三更谈家常个也对了。呵，嫂嫂，你辛苦了。 啊，叔叔。 呵，嫂嫂。 想女婿今日，还有几句要紧的话儿在此。 有话，只管吩咐。 是，叔叔。来。哎呀，第一句勿对哇，啥叫啥看见仔我么客骨相思？咦，你是我嫂嫂呀，你哪可以讲搿种闲话个呢？哦，用词不当。兄，嫂嫂，你客套了。 孤身浪荡江湖走，世上撇下我一个人。独守空房冷凄清。夫妻之间谁没落？ 不会的。 岂非白白要我凄清。 闲话难讲法。啊，搿要拿倷浪费脱么，只能让伊浪费走啊，对了。 哎，叔叔啦，那深夜上何必争，查君在么翠盈盈。海相随作为君， 我倷讲个搿点人名气侪蛮响个，可惜花头金是侪蛮推个。 他们是心心相印两情深。你既有才，必有情，有才有情，这个嘛，哎呀，勿灵，今朝也出大事体哉哇！嫂嫂勿动好脑筋哇！怪不得刚刚第一句闲话啥叫啥刻骨相思啊！哎呀，我搭倷个男人是结拜弟兄啊，我搭倷叔嫂个名分，倷哪可以讲搿种闲话呢？半夜三更来，哪么哪弄法呢？书头里对三个，急得来眼泪水也过出来哉，手足无措。哎哟！问一女，对住金没地风波大吼铃。他是一半三更临此地，一女轻微是不开分。我是孔乙门下最受客，怎能与弱斯文做来相认？若无兄长来相救。后山文堂明桂英，恩将仇报尽水银。我是满腹仇，结在心，为是好意相劝他非刘斌。后山文堂个辰光，八个军我来这吓死这。一个人应该知恩报答，哪可以恩将仇报呢？趁自家心浪向面孔一板，回这里滚，勿来自家事体弄大弄僵，阿哥太早时间。那么哪办呢？今朝个闲话难讲个，轻勿得，重勿得，刚勿得，怒勿得呀。三道差，最为上差，对，轰上能立起身来嘛。嫂嫂，时光不早，你还是回房歇息去吧。别转身体，望仔内书房。 娘娘一双青眼睛，突然盯牢仔读书人辣辣看呀。哎，就说倷辣讲点啥么，俚一句也勿听见。现在看见俚立起身来，望仔内书房进去么。哦，阿会得大概刚正搿番闲话么，打动仔俚个心哉。俚望仔里向进去么，阿会得是关照我跟进去个。想到该搭么，娘娘眼睛里起身来么，啊，叔叔，你上来了。 哦，想勿到搿个嫂嫂会得跟进来个呀，那是总归弄僵脱个哉。到内书房一看嘛，完结，为啥么个内书房没后门个？前无出路后有追兵，今朝拨俚死捉来，好像硬撞个哉哇。哎，突然看见边浪向有张床，发仔急哉，鞋子侪勿脱，啪跳到床浪向，张子一脚下来嘛，搿书头头两只手抓抓了这个张门里嘛，哦哟，不妨事了，城门紧闭，不妨事了。是呀，拿个张门当城门个哉呀。 娘娘再到里向嘛，伊为了寻个读书人来，咦，人辣哪搭讲？啊，叔叔，你在哪里？哎，你在哪里呀？ 这个窗户外头个大家就看得了一清二楚，那么懂哉。说是两家头半夜三更碰头，搿个女人是单相思。别人已经回头仔拿生意，拿那老老面皮还要再老虎上山，实梗下去，周必要出大事体个。搿么实梗，忠良之后，兵部公子，我来帮帮倷个忙吧。倷个女人欢喜周斌，因为周斌生一只小白脸，倷欢喜小白脸么，今朝夜里拨只难看面孔拨倷搭搭，啥体么？我只面孔蛮难看呀。窗户里向看得蛮清爽，哈啦对过来，进门直到内书房，一看搿女人东张西望，还辣辣寻只小白脸。大家要调皮勿过，起两个节头望准俚，肩胛浪向。 哎呀，娘娘觉着哉，肩胛浪向像是有人搭上来。啥人啊？哦，覅说的，肯定是周斌喂。哎呀，这个你得想想周斌啊，周斌啊，平常辰光看看倷蛮老实，搿想勿到到仔里向，还会得搭发搭发个呢。搿么呢，今朝天时难点，去面孔浪向去去些些么，慢慢叫地拔出来。啊，叔叔啦。 倷覅客气了，还第一趟碰头就叫我叔叔啊？倷真正要叫，勿应该叫叔叔，应该叫伯伯，啥体？是伯伯，是伯伯呀。所以左手一撩，对准仔俚，是我。 哎呀，娘娘搿个一吓非同小可，本当是对回转来准备看标致面孔个呀，嘿，想勿到看见实梗样子一只面孔么，牙错小嘴，哎呀，怕人啊，还是快点逃走吧。哎呀呀，吓死我了，吓死我了！ 你往哪儿走？哈啦啦啦啦啦啦，哈啦啦啦啦啦啦，哈啦啦啦啦啦啦。 辰光差勿多哉，到此结束，请听下档。